นั่นน่ะ นั่นคืออ้ายครับผม อ้ายเลยนะ ไป เพิ่นจิบเบียร์อยู่หั่น เฮาเข้าไป เพิ่นก็มาเรื่องไก่เรื่องกานี่แหละครับผม หมูหมามันกัดเกินไป จังว่าผมเหมือนตัวผู้เดียวมื้อหึงล่ะ มันบ่แม่นตัวผู้เดียวเด้ คำนนท์ เอาอันนั้นนั่น คำนนท์ครับผม ตระกูลอันที่เบิ่งหน้ากันอยู่นี่ ตระกูลนี่คำนนท์เด้นี่ เว้ย อันนี้เป็นลูกผู้ที่สองของพ่อใสแม่เปียงนะครับเนาะนี่ ชื่อว่าธาตุเด้อครับเด้อ นี่ครับผม พี่น้องเฮาบ้านนาขามเบิ่งเอาเด้อ เสือก บ่ได้เล่นช่องเล่นเฟซนำหมู่ดอกนี่ แต่ว่าเป็นหมอลำเก่านักร้อง เป็นหมอลำผู้ใดนี่ครับผมนี่ แต่ลาวงการหมอลำมา มาเป็นชาวไร่ชาวนา มายึดติดพื้นไร่พื้นนาเฮา เว้าแล้วจิบเบียร์เย็นๆนะครับเนาะ เรื่องไก่กาน้องข่อยไม่ต้องซีเล้งมัน ปล่อยให้ผู้หลักผู้ใหญ่เพิ่นว่ากันต่อไปนี่ ผมอยากรู้ว่าที่เว้าอยู่นี่มันมีคุณค่าอยู่บ่ มันสิมีความหมายต่อประเทศไทยบ่ ย่างไปทีไปหาเว้าได้ มึงในสภาพมาข่อยมันยังเอา เมื่อคืนมันกินกันเองผู้ใดอ้ายเอ้ย เจ้าอย่าไปมั่วได้ มึงในขาไอ้แจนจนซอดเอา ขาหมอแจนเพื่อนข่อยจนซอด เจ้าอย่าไปมั่วได้ เฮ้ย ประมาทได้ได ประมาทได้ได พวกไก่ชนคือเจ้าเนาะ เจ้าไก่ชนเจ้าดังคับบ้านเนาะ คือเก่าเจ้านี่ เจ้ามึงรู้เจ้ามีไก่ชน เจ้ามึงรู้ไก่ชนเจ้ามันดังคับจังหวัดมุกดาหาร ไผก็เอาจนเบิด จนเจ้าโละคู่มื้อนี่ ลองมาตายคือข่อยดูอ้าย เจ้าเกิดมารุ่นใด ข่อยเกิดรุ่นใด เจ้าก็เห็นอยู่แล้ว หมากัดไก่นั่น ข่อยทนส่ำใด ข่อยน่ะบวชในใจตลอด เพราะข่อยมียาคูอยู่เด้ ข่อยเป็นเอฟซีเพิ่น เพิ่นก็เข้ามาเป็นเอฟซีข่อยแล้ว เพิ่นได้มาอยู่ในสมองข่อย บ่แม่นยาคูอยู่วัดนี่ ยาคูอยู่วัดนี่มีอยู่แค่คนเดียวอยู่ในสมอง คือพระอาจารย์นิพนธ์ ลาวเว้าคำเดียวพร้อมกับผมนี่ ผมก็บอกเลยบ่ต้องเว้าปากเปียกกับผม เพราะผมนับถือ นับถือแฮง นับถือพระอาจารย์นิพนธ์นี่ จนกล้าตายแทนได้ผมนี่ จังว่าหมาเพิ่นมากัดไก่ สิให้ผมเฮ็ดจั่งใด สิให้ผมเฮ็ดแนวใด เพิ่นเป็นพ่อกับแม่ผม ถ้าเพิ่นบ่มาดูแลผม บ่มาใยดี ผมบ่สั่งฆราวาสลงมาดูแล มันก็กัดฉิบหายวายวอดแบบนี้ ผมจะเอาอะไรให้ลูกให้เมีย เวลาผมไม่มีซะเลย คนมันไม่มีก็ต้องกินสิ่งที่เราเลี้ยงบ้างนะ เข้าใจกันเนาะ คันประมาทผมมื้อใดเดี๋ยวได้เห็นโลด เอฟซีของผมมาจากยูทูบ มาแน่ แค่นี้ก็ยังสั่งจับแล้วเด้นี่ ยูทูบผมน่ะ ยูทูบเบอร์ผมสั่งลงมาแล้วจับ มาลักเอาปลาอยู่ในฝายผมนี่เด้ ปลาโดผมเลี้ยงไว้ เอฟซีผมสั่งเลย เอาเขาไปขัง เรื่องนี้คือกัน ถ้าเหลือบาปกว่าแรง เอฟซีผมจะเดินทางมาเรื่องนี้เด้ เพราะว่าเอฟซีผมเคยมาแล้ววัดนี่ เคยมาแล้วบ่อยเลยแหละ รู้ดีเลยแหละ มาดูเอฟซีนี่ ต่างประเทศ